용자TV. 안녕하세요, 반갑습니다. 용자TV의 용자입니다. 여러분들 요즘 날씨가 굉장히 추운데 추운 날씨 속에서 어떻게 즐겁게 캠핑을 하고 있는지 모르겠습니다. 저는 얼마 전에 캠핑을 다녀왔는데 정말 화가 많이 났어요. 어떤 이유 때문에 화가 났냐면 장작을 인터넷 주문을 했는데 정말 말도 못할 정말 쓰레기가 장작이 도착을 했어요. 여러분들 많은 분들이 공감을 하실 텐데 요즘 장작들이 정말 너무 안 좋습니다. 장작 대란으로 인해서 정말 말라있는 장작을 찾아 볼 수가 없어요. 타질 않아. 불쏘시개나 어떤 좋은 불쏘시개를 사용을 해도 장작이 정말 타질 않더라고요. 장작을 미리 주문을 해서 차량 내부든 집에서든 보관하셔가지고 충분히 말린 이후에 사용을 하셔야 될 텐데요. 급하게 우리가 장작을 써야 되는 일들이 필요합니다. 물론 화목난로를 사용할 때도 마찬가지고요. 그래서 이대로는 안 되겠다, 뭔가 좀 대안풀이 필요하겠다 고민 끝에 구매한 것이 있어서 여러분들한테 소개를 하려고 합니다. 어떤 제품이냐면 바로 펠렛 연속입니다. 자, 오늘 소개할 제품 바로 펠렛 연속이에요. 물론 펠렛 연속이 각각 특징들이 있고 제품에 따라 사용하는 제품들이 달라질 수 있는데요. 본 제품 같은 경우는 메세타 제품으로 펠렛 연속기를 구매를 했는데요. 펠렛 연속기는 제가 알아본 바로는 다른 제품하고도 호환할 수 있다고 합니다. 홀만 맞으면 말이죠. 그러니까 이 제품 동일하게 사용하셔도 될 것 같고, 제품 가격은 15만원 내외로 구매를 할 수 있는 그런 제품이에요. 이 제품이 제일 저렴한 걸로 알고 있어서 일단 이 제품을 구매를 했고, 저 또한 메세타 제품을 사용하고 있기 때문에 가장 호환성이 좋을 것 같아서 구매를 하게 된 제품입니다. 메세타의 기준으로 두시게 되면 이 펠렛 연속기는 두 가지 타입으로 되어 있어요. 그래서 2.0, 2.5로 되어 있는데 2.5 사이즈가 좀 크더라고요. 그래서 2.5를 구매하게 되면 안 맞는 제품들도 있을 것 같아서 이 제품을 사용을 하시면 웬만한 크기의 그 화목난로들은 다 호환이 된다고 하니까 이 제품을 한번 보여드리는 걸로 하도록 하겠습니다. 오늘 제품 바로 펠렛 연속입니다. 연속이 한번 확인해 보도록 할게요. 파우치가 큼지막하게 들어가 있고요. 구성품을 먼저 살펴보도록 할게요. 구성품은 일단 사용 설명서, 메세타 이 펠렛 연속 2.0이라는 기재가 되어 있고요. 한국어로 되어 있어서 쉽게 편리하게 볼 수가 있습니다. 한 번쯤 읽어보시면 굉장히 좋을 것 같아요. 되어 있고, 자, 이렇게 장갑, 반코팅 장갑이 들어가 있어요. 반코팅 장갑 들어가 있고, 이왕 들어가 있는 거 한번 끼고 하겠습니다. 기왕이면은 손으로 지문을 남기는 것보다는 스테인리스 재질이라서 반코팅을 이용하시는 게 좀 좋으니까 이걸 한번 해보도록 하겠습니다. 일단 이 제품은 이 호퍼 바닥 부분에 끼워줄 수 있는 부분이고요. 요거는 이제 뚜껑인 것 같아요. 이렇게 뚜껑이 들어가 있고, 통 두 개가 들어있어요. 통 두 개가 들어있어서 요거를 이제 뒤집어 껴주면 이렇게 고정이 되는 그런 형태로, 요게 이제 바닥 부분에 들어가는 받침대입니다. 받침대. 정확히 따지면은 이 구멍 안으로 이게 들어가야 되기 때문에 요 구멍 사이즈하고 맞아야 돼요. 그러니까 요 구멍만 맞으면 어떤 제품이든지 호환할 수가 있습니다. 이렇게 있고, 그 다음에 연소판입니다. 연소판. 연소판이 있고, 그냥 여기 넣는 건가 보다. 연소관이 이렇게 들어가게 됩니다. 이 상태에서 호퍼가 들어가고, 사실 이 상태에서 펠렛을 넣어줘도 충분히 작동은 돼요. 근데 내가 많은 양을 넣고 싶다 하시면은 이 관을 하나씩 추가하시면 되는 구조로 되어 있는 것 같거든요. 관을 하나, 그 다음에 이렇게 두 개. 자, 이렇게 결합을 다 완료를 했는데요. 이 밑판 자체가 이렇게까지 들어가게 됩니다. 그러니까 이 원형의 형태까지 다 들어가기 때문에 이 대략 보시면 이게 이렇게 들어가거든요. 이렇게 들어가기 때문에 이대로 그냥 들어간다고 생각하시면 돼요. 그러니까 이 부분부터 길이를 재시면 되는데, 대략 길이를 쟀을 때 55cm 정도의 길이가 되는 걸 확인할 수가 있습니다. 지금 시간을 좀 말씀을 드리자면, 원래 이게 추가로 들어가 있는 거고, 이렇게도 사용할 수가 있어요. 이렇게 사용을 했을 때는 길이가
대략 한 20cm가 좀 안 되네요. 19cm 정도가 나오는데 이렇게 미니멀하게 사용하는 경우에는 대략 이제 한 2시간 정도까지 사용할 수가 있다고 해요. 그래서 이쪽에서 펠렛을 넣으면 대략 한 2시간 정도의 시간을 활용할 수가 있다라고 볼 수 있을 것 같고요. 하나를 올리시게 되면요, 이 상태에서 하나만 쓰시게 되면 길이는 36.5cm 정도가 나오는데 요거는 대략 한 2시간에서 6시간 정도 사용을 할 수가 있다고 합니다. 여기서 이걸 하나 더 올리시게 되면 최대 10시간까지 사용을 할 수가 있고, 이 높이가 아까 말씀드렸던 50cm가 조금 넘는 50cm가 조금 넘는 55cm 정도가 나오는 그런 사이즈를 보여주고 있습니다. 이 연소판 같은 경우는 소모품입니다. 그래서 어느 정도 사용을 하시게 되면 부식이나 이런 것들로 인해서 더 이상 사용할 수 없어지면 그때는 이제 교체를 하셔야 되는 교체 품목이라고 합니다. 자, 그리고 이 제품 같은 경우는 이제 펠렛에 사용을 하실 때 그 하단 부분으로 불기둥이 발생이 되면 그때 이제 뚜껑을 닫아 주시면 되는데, 저는 기왕이면은 잠자기 전이 아니라면 제 생각에는 한 이 정도만, 한 단 정도만 사용해도 2시간에서 최대 6시간까지 사용을 할 수 있다고 하니까 이 정도만 사용을 하셔도 편리하게 이용할 수 있지 않을까, 그렇게 생각이 듭니다. 제품 자체가 좀 날카로워요. 그러니까 이용을 하실 때 꼭 장갑을 이용하시는 편이 좋을 것 같고, 어린아이들이 계신 분들 같은 경우에는 각별한 주의가 필요해 보입니다. 일단은 이 제품 한번 밖으로 나가서 실제로 테스트를 진행을 해보고 어떤 것인지 어떨지 실제 한번 테스트를 진행하면서 말씀을 드리도록 하겠습니다. 같이 보시죠. 자, 일단 밖으로 나왔는데요. 지금 일단은 이 화목난로, 저는 일단 메테타, 여러분들 가장 많이 쓰시는 제품일 텐데 이 제품에다가 결합을 하려고 합니다. 근데 이 제품이 사이즈가 좀 작기 때문에 일반적인 그 화목난로는 다 거의 맞는다고 해요. 대신에 이 상단 부분에 원형의 그 구멍이 있어야 됩니다. 그래서 이 부분이 있으면 이렇게 맞게끔 들어가 주거든요. 구멍에 맞기만 하면 돼요. 이렇게 넣고 이렇게 보시면 이 아이를 이 부분에 껴주시면 됩니다. 이렇게 껴주시는데 여기서 주의할 점은 이렇게는 안 맞아요. 이렇게 껴주시면 됩니다. 이렇게 껴주시고 이렇게 넣어주시면 돼요. 넣어주시면 되고, 그 다음에 이렇게 여 위에다도 더 낄 수는 있어요, 통을. 근데 저희는 일단은 짧게 사용을 할 거기 때문에 요 하나만으로 이용해서 붙이려고 합니다. 일단은 펠렛을 정상적으로 이게 결합이 됐으면 펠렛이 더 이상 내려가지 않고 이렇게 쌓이게 되거든요. 이런 식으로 이 정도면. 그리고 이 연소판을 뒤집어서 끼게 되면 이런 식으로 이제 펠렛이 바닥에 떨어지는 걸 보시게 될 겁니다. 용자처럼 이렇게 떨어뜨리기가 싫으시다면 제대로 정상적으로 결합을 하시면 이런 일은 없어지겠죠. 그럼 일단은 이제 불을 피울 건데, 불을 피우기 전에 이 유리 부분이 이제 달려 있는 분들은 예열을 해주셔가지고 작업을 해주시면 되고, 특히나 연통 부분 같은 경우는 예열을 해주시면 좀 더 원활하게 그 공기 순환이 되면서 불이 잘 타거든요. 그런 부분들 확인하시면 좋을 것 같습니다. 펠렛 연소기를 사용하시는 경우에는 연통을 길이를 좀 더 길게 하게 되면 좀 더 이제 화기가 잘 순환되는데 영향을 준다고 해요. 그러니까 연통에 여유분이 있으시다면 최대한 길게 사용하시면 좋을 것 같습니다. 불을 지펴보도록 할게요. 이 펠렛들은 어떻게? 하겠지 뭐. 붙었어. 그거를 좀 하고 이렇게 올라오지. 위에서 불이 붙어요, 이렇게. 자, 이제 불 꺼지는 일도 없고 펠렛 좀 때려 놓을게요.
이날을 기다렸다. 제가 한 30분 정도 사용을 해봤거든요. 근데 실제로 정말 따뜻합니다. 이쪽은 거의 뜨거워. 진짜 뜨겁고 음료도 안에 내부가 정말 따뜻해져가지고 지금 너무 좋아하거든요. 실제로 저희가 펠렛을 좀 가져오긴 했는데 대략 한 3kg 정도, 5kg 정도 가져왔는데 좀 더 가져올 걸 그랬어요. 네, 조금 후회가 되는 그런 부분이 있는데 그래도 있는 동안에는 따뜻하게 보낼 수 있을 것 같습니다. 이 장작을 쓸 때 특히나 요즘같이럼 장작 대란일 경우에 이 장작을 어디서 사도 제대로 된 장작을 살 수가 없었거든요. 마른 장작도 태우기가 쉽지 않은 게 화목난로인데 이 젖은 장작을 태우기는 더 힘들단 말이죠. 네. 하지만 이 펠렛 난로, 이 펠렛 연소기를 사용하시게 되면 이 펠렛을 통해서 연소가죠. 한 번만 불을 붙이게 되면 신경 쓰지 않아도 따뜻한 공기를 만날 수 있기 때문에 그게 절대적으로 큰 장점일 수 있을 것 같고요. 보관에 대한 문제들도 있을 것 같아요. 예를 들어서 이거는 부피가 좀 클지 모르겠지만 장작을 들고 다닐 때 어때요, 여러분들? 차 안에 장작을 넣고 다니면 막 바스렉이 막 장난 아니잖아요. 지저분해지잖아요. 펠렛 남는 거 그냥 케이블 타이나 스트링으로 한번 싹 묶어 놓으면 깔끔하게 보관할 수 있습니다. 그러니까 여러분들 펠렛 사용하는 것도 나쁘지 않은 것 같아요. 자, 그리고 장작을 사용하는 경우에 여러분들 이 장작을 태우면서 이 연기가 나오는 경우들이 상당히 많이 빈번하게 발생합니다. 그래서 사람들이 숨 막히니까 이쪽 저쪽 창문 열고 텐트 열고 막 난리가 나요. 그러다 보면은 안에 있는 더운 공기가 다 빠져나가면서 안에 내부가 정말 추워져요. 예. 그런 게 무한적으로 반복이 되는데 그럴 일이 없습니다. 연기가 나질 않아요. 예. 한 차례 났어요. 한 차례. 불을 처음 필 때. 그때는 그냥 처음부터 문 활짝 열어주고 불 피우신 다음에 문 싹 닫으면은 열 일이 없습니다. 따뜻하게 온기 채워가면서 따뜻한 캠핑 하시면 될 것 같습니다. 오늘 영상은 여기까지 하도록 하겠습니다. 오늘 살펴본 제품은 바로 이 펠렛 연소기였습니다. 요즘 장작 대란으로 인해서 젖은 장작들을 많이 만나게 되는데요. 이 젖은 장작 때문에 스트레스 받는 여러분들 계시다면 펠렛 연소기도 고려해 볼 만한 제품이 아닐까 그렇게 생각이 듭니다. 저도 요즘에 구매를 했는데 잘 쓸 것 같다. 앞으로도 정말 후회 안 할 것 같다 라는 생각이 들 만큼 괜찮은 제품이 아닌가 그렇게 생각이 듭니다. 여러분들 따뜻한 겨울 보내시길 바랍니다. 여러분들 아직까지 구독과 알람 설정 아직 안 하신 분들 계시다면 이번 참에 구독 알람 설정 부탁드리고요. 저는 다음번에 더 좋은 컨텐츠로 찾아뵙도록 하겠습니다. 감사합니다. 루사 용자TV